당신은 혼전순결을 지키는 것이 중요하다고 생각하십니까? 그 이유는 무엇입니까? 이게 사실상 요즘에 굉장히 진보적인 사회라고 해야 될까요? 이런 사회 속에 살면서 성관계 관련해서 굉장히 쉽게 인식하는 경우가 많아서 이제 크리스천들도 많이 그거에 관해서 혼동되는 경우가 많은데 어 특히나 요즘에 이제 피임과 성교육만 제대로 받으면 성관계는 즐길 수 있는 하나의 행위이고 또 연인 사이에서도 서로 합의만 있다면은 충분히 즐겨도 좋은 행위이다라고 생각되는 의견들도 좀 있었고 또 특히나 교회 안에서 좀 혼전순결에 대해서 굉장히 보수적으로 나오고 고리타분한 그런 의견을 내세우는 것이 아닌가라는 그런 생각들이 좀 많았던 것 같아요. 그래서 이제 그다음에 질문에 관해서 또 설명을 해주시면은. 네, 저희가 이 혼전 순결에 대한 질문의 설문조사에 참여한 마하나임 청렴증 가운데에는 무려 80% 정도는 혼전 순결이 중요하다라고 의견을 보여주셨어요. 하지만 중요하지 않다라고 하시는 분들도 15% 정도가 계셨고, 이 질문에 대해서 잘 모르겠다라고 하시는 분들도 5% 정도가 있었는데, 찬성하신 분들 중에서는 결혼 언약 외의 모든 성행위는 죄다. 혼전순결의 의미와 생명의 소중함을 알아야 한다. 세상과 구별되어 살아가는 방법 중 하나이다. 하나님이 세우신 질서이자 축복이라고 생각한다 등의 의견이 있었는데 또 반대편에서는 서로 진심으로 사랑한다면 연인 관계에서 할 수 있는 행위이다. 자제할 줄만 알면 상관없다고 생각한다. 그리고 또 어떤 분은 혼전순결을 지키지 못한 게 죄도 아니고 구원과도 관계없는 일이다라는 의견을 보여주셨어요. 또한 혼전순결로 인해서 교회 안에서 비난하거나 서로 정죄하면 안 된다는 의견이 있었는데 이 부분에 대해서 전도사님들은 어떻게 생각하시는지 한번 여쭤볼게요. 일단은 또 저희 특히 이제 20, 30대를 살아가는 우리 이제 크리스천 청년들이 가지고 있는 아주 큰 질문이라고 생각이 들고요. 이제 사실 이제 저도 20, 30대를 살아가면서 또 제가 더 젊었을 때 또 이런 질문들이 분명히 있었고 그래서 이런 질문에 대해서 뭔가 교회 안에서 또 나누기가 또 참 어려웠는데 또 이런 자리를 통해서 또 저희가 나눌 수 있는 거에 대해서 너무 좋은 것 같아요. 그래서 근데 이제 저희가 이런 질문을 던질 때 항상 우리가 생각해 봐야 하는 게 무엇이냐면 내가 왜 이 질문을 던지고 있는가인 것 같아요. 이제 왜냐하면 사실은 저희가 이 질문을 던질 때 사실 우리 마음 가운데에는 정답을 이미 알고 있거든요. 그러니까 이미 알고는 있지만 내가 왜 이 질문을 던지고 있는가? 그러니까 제가 왜 이 말을 하냐면은 우리 마음 가운데에는 이제 사도 바울이 얘기하는 것처럼 육신의 생각과 또 성령의 생각이 항상 있는데 우리의 마음 가운데 이제 이 육신의 생각은 이런 어떤 성적인 쾌락을 누리고 싶은 마음, 성적인 욕구를 채우고 싶은 마음. 하지만 우리 안에 있는 성령님께서는 분명히 이 혼전 순결의 중요성에 대해서 또 분명히 가르쳐 주시고 말씀을 하시는데 우리 안에도 분명히 이거를 알고 있지만 우리가 질문을 던지는 이유는 어떻게든 그 질문을 통하여서 내가 듣고 싶은 어떤 그런 답을 듣고자 하는 혹은 내 마음을 조금이나마 편하게 만들고 싶은 이런 어떤 생각 속에서 던질 때가 많은 것 같아요. 그래서 제가 그냥 지금 확실하게 좀 답을 드리고 싶은 것은 사도 바울은 혼전 순결을 반드시 지켜야 한다. 그리고 결혼이라는 그 관계를 벗어나서 갖는 모든 성관계에 대해서는 성경은 분명히 죄라고 말하고 있다라는 것을 말하고 싶습니다. 그래서 제가 성경 말씀을 좀 근거로 말씀을 드리면 고린도전서 6장 18절 말씀입니다. 음행을 피하라. 사람이 범하는 죄마다 몸 밖에 있거니와 음행하는 자는 자기 몸의 죄를 범하느니라. 이제 사도 바울은 고린도 교회 교인들에게 이제 음행을 피하라 말하죠. 근데 이제 여기서 음행이라는 단어를 이제 헬라어 언어로 살펴보게 되면은 이제 포르네아. 근데 이 뜻이 무엇이냐면 혼전 성관계에 대해서 말하고 있다라는 거예요.
그래서 이제 NIV로는 나와 있지 않지만 이제 킹 제임스 버전으로 보면은 fornication이라고 말하고 있습니다. 그러니까 그 의미를 다들 아시죠? 이제 혼전 성관계. 그러니까 이제 사도 바울은 분명하게 말하고 있는 거예요. 음행을 피하라. 혼전 성관계를 가지지 말아라. 그 이유는 이것이 하나님 보시기에 죄이기 때문이라는 거예요. 그러니까 이게 왜 죄인가를 우리가 생각해 봤을 때 그러니까 하나님께서는 우리에게 성관계를 분명히 허락하셨지만 이 성관계를 누릴 수 있는 곳은 결혼을 한 관계에서만 하나님께서 허락하셨다라는 거예요. 그러니까 이거는 우리가 크리스찬으로서 살아갈 때 가져야 되는 아주 기초적인 기준이라는 것이죠. 근데 이제 우리 안에 이제 죄로 말미암아 우리의 마음이 이제 죄로 타락하고 또 우리의 생각이 타락하고 하다 보니까 이런 죄성 가운데에서 성관계를 바라보는 우리의 시선이 뒤틀려졌고 하지만 우리가 예수님을 믿는다라면 우리의 모든 가치와 생각이 이제는 성경이 기준이 되어서 생각을 해야 할 필요가 있다라는 거죠. 네, 저는 이 정도 답하고 싶고 더 이어서 우리 주브라 전사님께서. 아, 맞습니다. 저도 가장 처음 고민해 봤던 게 이 질문을 하는 청년들이 왜 이런 질문을 했을까? 정말 혼전 순결에 대해서 성경이 어떻게 말하고 있는지 몰랐을까? 아니면 아는데도 그걸 지키고 싶지 않았던 마음들과 씨름하면서 이런 질문을 했을까? 그것을 좀 생각해 봤어요. 그걸 생각하면서 우리 안에 성관계에 대한 것뿐만이 아니라 혼전 순결에 대한 것뿐만이 아니라 다른 것에 대해서도 성경에서 내가 받아들이고 싶은 부분만 받아들이고 내가 또 어그리하지 않고 받아들이고 싶지 않은 부분은 잘 받아들이지 않는 어떻게 보면 진리를 내 마음속에 품는 게 아니라 진리보다 내 생각과 내 판단이 더 우선이 되는 그런 모습들 우리 삶 가운데 있지 않나 그런 걸 좀 생각을 해봤고요. 그리고 무엇보다 하나님과 나의 관계가 어떻게 성립되어 있는가를 한번 생각해 보면 좋겠다라는 생각을 했습니다. 그래서 아무리 옆에서 그런 혼전 순결에 대해서 다르게 얘기하거나 혹은 내가 너무 사랑하는 남자친구나 여자친구가 나는 하고 싶지 않은데 너무 원한다고 얘기할 때 내가 그것에 흔들리지 않고 휩쓸리지 않으려면 나와 하나님의 관계가 그 제대로 성립이 돼 있어야 되는 것. 그래서 하나님 안에서 그 진리를 알고 성령님께서 인도하심으로 저희가 살아가는 것에 대해서 생각을 했습니다. 그리고요, 전도사님 말씀하신 것처럼 저희가 혼전 순결에 대해서 성경에 있는 구절들 다시 한번 살펴보기 원하는데 10계명 중에 7계명 간음하지 말라라는 계명이 있어요. 근데 그걸 보면서 이제 간음 그러면 adultery가 그 결혼 이외의 성관계만 이야기하는 건가라고 생각하실 수 있는데요. 예수님께서 마태복음 5장 27절에 또 간음하지 말라 하였다는 것을 너희가 들었으나 28절 나는 너희에게 이르노니 음욕을 품고 여자를 보는 자마다 이미 간음하였느니라 생각하는 것조차 간음이라고 예수님께서 말씀하십니다. 그래서 저희가 그래 간음은 나한테 해당이 안 되지 난 아직 결혼 안 해서라고 이렇게 편식해서 성경을 이해하는 것이 아니라 이 성관계에 대해서 결혼 안에서 이루어지는 성스러운 그 성관계 이외의 것들 사실 저희가 네임하려면 굉장히 많이 있어요. 근친상간도 있고 동물과 하는 성관계 이렇게 여러 가지 성관계 얘기할 수 있는데 그런 것들에 대해서 우리가 어떤 영적 분별력 가지고 살아가야 되는지 함께 고민해 보면 좋겠습니다. 좋은 말씀 감사합니다. 굉장히 많은 정보가 들어와가지고 저는 예. 질문하고 싶은 게 먼저 우리 할 거 하고 질문하고 싶은 게 할 거 하고 그다음에 질문 챌린지하고 싶어요. 여기서 우리가 시험하는 단계인가요? 여기 한번 어디 한번 이겨보시죠 하면서 한번 해보세요. 궁금합니다. 저는 혼전 순결을 지켜야 한다라고 사도 바울님께서 말씀하셨는데 그런 혼전 순결의 그 범위가 어디까지인가? 약간 그러니까 결혼하는 관계에서만 허락이 되는 거라면 결혼을 하려면
사랑하는 사람을 만나야 되고 연인의 관계가 되는데 그러니까 손을 잡을 수도 있고 뭐 뽀뽀를 할 수도 있고 이런 것들도 뭐 뽀뽀를 한다, 뭐 키스를 한다 이런 것도 성행위에 포함이 될 수 있는데 어디까지가 이렇게 딱 그거를 그냥 그 성관계만이 피하면 모든 건 다 되는 건가 그런 거를 청년들이 좀 생각하고 있을 것 같다는 생각을 했어요. 좋은 질문이에요. 네. 굉장히 여기 시작하기 전에 부끄러워할 거라고 말하더니 굉장히 당당하게. 일단 뭐 그 질문에 좀 답을 하면은 이제 우리가 성관계에 대해서 생각을 하면은 이제 분명한 것 같아요. 이제 남녀가 자, 부끄럽지 않아요? 부끄럽지 않아요? 저는 아들이 있는데 그럼요. 남녀가 부끄럽지 않아요. 하나가 될 때. 남녀가 하나가 되는 그 네. 관계를 말하는 거죠. 그래서 이제 성경 안에서는 이제 그 부분에 대해서 분명히 얘기하고 있고요. 근데 이제 저는 그렇게 생각을 해요. 우리가 이제 연애를 할 때 당연히 손 잡을 수 있죠. 당연히 뽀뽀를 할 수 있죠. 이제 근데 이제 분명한 이제 우리가 지켜야 되는 그 선이 있는데 그 선은 바로 우리가 성관계를 갖지 않는 것이 하나님이 우리에게 주신 그 기준이 아닌가. 그래서 그 성관계가 아닌 손잡고 이런 건 가능하지 않을까요? 아니 근데 그래서 중동의 여기에서 이제 또 질문이 넘어가자면 여기 주보라 전도사님께서는 이제 생각으로도 간음을 지을 수 있는 거다. 라고 말을 하셨는데 성경에서 그럼 제가 한 말이 책임 회피. 성경을 근거로 생각으로도 충분히 간음이 가능한 거고 우리의 마음가짐이 중요한 거다라고 하셨는데 충분히 연인 간의 관계에서도 그런 생각이 들잖아요. 이게 맞아요. 자연스럽게 매우 자연스럽게 그렇죠. 뭐 손잡으면 그 다음 단계를 나아가고 싶은 그런 게 떠오르고 그냥 서로 사랑하고 싶은 마음이 그런 게 떠오르는데 맞아요. 그러면 그 자리 그 관계 속에서 그냥 약간 돌처럼 약간 이러고 아무 생각도 하지 말아야지 막 이러면서 이러고 있을 수도 있는 게 아니고 어떻게 그런 생각에 빠지지 않을 수 있을까요? 너무 좋은 질문이에요. 제가 읽은 C.S. 루이스의 코트가 있었어요. 가져오려고 했는데 한글 번역을 못 찾아서. 근데 어떤 내용이었냐면요. 섹스를 음식과 비유하는 그 Merely Christian이라는 책에서 내용이었는데요. 그러니까 음식을 식탐이 있거나 하는 것 자체가 죄는 아닌데, 근데 하루 종일 음식 사진만 보고 막 침 흘리고 그거를 막 그거에 대한 욕망이 가득 차서 그것만이 삶의 중심이 돼서 사는 삶은 그것은 잘못된 거였을 거라고. 네. 죄송한데 그렇게 하시면 또 챌린지가 아니 배고플 때는 그럼 밥을 먹으면 되잖아요. 그런데 그런 그렇죠. 욕구가 생길 때는 뭐 어떻게 그 성적인 욕구가 음식을 먹고 싶은 욕구와 이렇게 동등한 위치에 이렇게 두면은 그러면 배고플 때도 밥을 먹고 그럼 성관계 하고 싶으면 성관계를 하고라고 이야기를 이제 물어보는 게 되는 거죠. 맞아요. 네. 그런 질문을 해볼 수도 있겠네요. C.S. 루이스가 그 얘기를 그 바로 앞에 그러니까 성에 대해서 성 자체가 나쁜 것은 아니지만 근데 성에 대한 그 욕구를 마음껏 표현하는 것이 괜찮다고 말하는 사회에 대해 퀘스천을 해요. 그러니까 성에 대한 그런 우리의 그 인스팅트를 우리가 다스리지 않고 우리가 막 동물처럼 그러면 막 성관계를 그렇게 말하니까 좀 격한데 우리는 인간이야. 그러니까 그래 할 수 있어. 맞아요. 왜냐하면 하나님께서 지으실 때 그 다스리게 하시고 또 이제 생각하면서 그래서 그 전체 C.S. 루이스 한 얘기를 생각하면서 성에 대해서 좀 생각해볼 필요가 있네. 그 이외에도 할 얘기가 많지만 그러니까 네. 이제 저는 약간 이렇게 생각해요. 이제 우리 예경 자매가 얘기했던 것처럼 이제 남녀가 예를 들어서 남녀가 어둠컴컴한데 이제 분위기가 좋은데 이제 있다고 생각을 해보고 이제 뭔가 이제 둘이 이제 연인 관계도 이제 조금 시간이 지났고 뭔가 이제 사랑에 대한 어떤 서로의 확신도 있고 하면서 뭔가 이제 둘만의 어떤
그런 어떤 이렇게 스파이클링이 막 이렇게 터트려지는 이런 공간, 그런 분위기에 있다 보면은 우리 20, 30대 안에 있는 이런 어떤 그 젊음의 혈기 그리고 어떤 이런 성적인 그런 욕구가 분명히 있기 때문에 이건 하나님이 우리 안에 주신 것이기 때문에 그런 환경에 있다 보면은 10중 8구 저는 다 넘어질 거라 생각합니다. 맞아요. 네, 다이어트 할 때 피자 냄새 맡으면 안 돼요. 근데 이런 것 같아요. 이제 우리 안에 분명한 그런 어떤 성적인 욕구가 있지만 아까 분명히 우리 이래 형제가 방금 피자 얘기를 했지만 우리가 맛있는 것을 보면 그것을 먹고 싶다는 생각이 드는 건 당연한 일이잖아요. 근데 만약에 내가 다이어트를 결심을 하면은 먹지 않아요. 그러니까 절제를 할 수 있는 능력이 있다라는 거예요. 근데 이 성적인 욕구도 마찬가지인 것 같아요. 우리 주보라 전도사님께서 얘기해 주신 것처럼 우리가 성적인 욕구가 있지만 이거를 내가 이 욕구를 채우기 위해서 막 그냥 여러분들 그냥 이렇게 그냥 얘기하는 거 그냥 막 난 너무 막 성적 욕구가 있으니까 막 저 남자 저 여자 저 남자 맨날 막 이렇게 안 하잖아요. 그러니까 거기서 오는 절제도 있지만 남녀 관계 안에서도 연인 관계 안에서도 만약에 내 안에 예수님이 계시고 예수님의 말씀이 내 안에 기준이 되고 또 하나님께서 허락하신 이 성관계가 결혼 안에서만 이루어진다 야만 한다라는 이 믿음과 확신이 있다라면 그것이 기준이 돼서 그것을 이렇게 쌓을 수 있는 그런 어떤 절제 능력이 우리 안에 생기지 않을까. 쉽지는 않습니다. 쉽지는 않지만 질문에 있잖아요. 저는 좀 그렇게 생각을 이래 해요. 형제님. 네. 아, 질문하라는 건가요? 저거? 질문이 있어요. 질문이 있어요? 아, 네. 저 다른 생각하고 있어가지고 저도 여기서 계속 나오는 말을 종합해서 저도 뭐 한마디 하려고 그랬다가 나도 하나 해야겠다. 아니, 질문은 아니고 이제 저는 그냥 아까 이제 전도사님 주보라 전도사님이 해주신 그 음식 비유를 들으면서 생각났던 게 사실 사람은 먹지 않으면 죽거든요. 근데 성관계는 안 해도 죽진 않아요. 그러니까 저는 아예 그냥 그 관점이 다르기 때문에 슬프다뇨. 슬프지 않습니다. 네. 그래서 저는 그냥 이제 뭐 굳이 뭐 다른 사람들이 그 말에 딴지를 걸어서 뭐 우리는 먹을 때 이제 예경이가 했던 질문처럼 그런 식으로 따지기에는 조금 어려운 감이 있지 않나 그런 생각이 좀 들었다고 말씀을 좀 드리고 싶었습니다. 네. 그리고 이제 너무 내가 관심 있는 것처럼 들어오세요. 관심 있는데 여기 질문 중에 하나도 약간 저희가 만약에 그런 거를 지켜야 되는 게 맞다고는 생각은 하지만 그러니까 성관계가 너무 기대되는 그런 행위이고 약간 뭐 그 안에서 지키면 너무나 이렇게 좋은 관계라고 이제 인생의 선배님들이 알려주실 수 있는데 그러려면 결혼이 요즘에는 또 늦춰지는 시기이기도 하고 그러면 약간 내 20대가 아깝지 않나. 내가 제일 예쁘고 제일 젊고 에너지가 많고 할 때 그럴 때 할 수 없고 그냥 그때는 아무것도 아닌 게 되고 그때까지 기다려야 되는 게 되게 일찍 결혼하면 되지 않아요? 않나. 한 21살 때 결혼하면 되는 거 아니에요? 좋은 네. 분이 계셔야죠. 그렇긴 좋은 하죠. 만남이 먼저 있어야죠. 그런 사람이 찾기가 어렵죠. 근데 이제 그 부분에 대해서 제가 얘기를 하면 이 결혼의 목적에 대해서 좀 살펴볼 필요가 있는 것 같아요. 그러니까 우리의 인생의 목적은 성관계를 위한 목적이 아니잖아요. 그러니까 내가 태어난 이유가 성관계를 해가지고 오는 어떤 그런 즐거움을 누리기 위해서 우리가 사는 사람이 아니고 그런 목적을 위해서 태어난 게 아니고 사실은 우리가 정말 깊이 생각해 보면은 우리의 삶을 이렇게 되돌아보면 성관계가 아닌 다른 많은 영역에서 오는 또한 누릴 수 있는 기쁨과 즐거움이 있다라는 거예요. 근데 이제 우리가 이제 지금은 성에 대해서 얘기하는 게 좀 이렇게 집중이 되는 것 같지만 우리가 가장 젊을 때 우리가 이거를 가장 뭐 멋있고 예쁠 때 우리가 이런 성관계를 누리면 어떨까 이렇게 생각은 할 수 있겠지만 그 좋은 걸 왜 기다려요. 제가 최근에 어떤 영상을 이렇게 봤는데 어떤 한 청년이 콘돔 회사를 만들었습니다. 콘돔 회사를 만들었는데 그 콘돔 회사에 이제 어떤 70대 할아버지가 찾아오신 거예요. 그 회사로 직접 찾아오셨는데 본인이
콘돔을 찾는다. 근데 찾는 이유가 이제 70대 그 할아버지의 와이프 대신 할머니랑 성관계를 갔는데 좀 콘돔이 필요한 것 같아가지고 내가 구매를 하러 왔다. 또 이거에 대해서 좀 알고 싶어서 찾아왔다. 이런 영상을 제가 봤어요. 그래서 제가 거기서 뭘 느꼈냐면 사람은 나이가 들어도 하나님이 허락하신 이 성관계를 누릴 수 있구나. 그러니까 이건 나이와는 별개구나라는 거를 좀 생각을 했어요. 그러니까 내가 만약에 사랑하는 사람이라면 이거는 나이와 상관없이 하나님이 주신 이 성관계를 정말 기쁨으로 또 즐거움으로 누릴 수 있다라는 거죠. 그래서 내가 20대 때 결혼을 못 해가지고 막 후회를 하는 게 아니라 사실 내가 30대, 40대 결혼해도 그 안에서 하나님이 우리에게 허락해 주신 이 성관계는 충분히 아름답게 또 즐겁게 기쁘게 누릴 수 있다라는 걸 좀 얘기를 하고 싶습니다. 저도 이거에 대해서 좀 답변을 말씀드리자면 이게 fear of missing out인 것 같아요. 요즘 FOMO라고 그러더라고요. 내가 혹시나 지금 안 하면 너무 늦지 않은가 그 생각이 드는 건데, 근데 그러면 얼마나 많은 사람하고 성관계를 어떻게 하는 거를 원하는 걸까요? 그러면은 20대 때 내 만족이 다 충족이 될까요? 그리고 그렇다고 만약에 막 그렇게 만족스러운 성관계를 했다고 쳐서 그 사람하고 이제 결혼을 했어요. 그 사람하고 계속 평생 계속 그런 어메이징한 성관계를 늘 every time 그렇게 할까요? 그러니까 그런 것도 사실 되게 현실적인 거거든요. 그래서 제가 좀 부끄러울 수 있는데 이제 커플들이 성 문제로 가지고 오는 성 상담할 때 가지고 오는 문제들 몇 가지를 좀 써왔어요. 예를 들어 부끄러울 거예요. 말할 수 있는. 아니 저희는 20살을 넘었어요. 지금 30살을 바라보고 있습니다. 그러니까 너무 그 젊음과 체력에 포커스하지 않고 이제 발기부전 그런 거 있죠. 그리고 성욕이 감퇴하거나 없거나 또 뭐 조루증이나 자신감, 올가즘을 못 느끼는 뭐 그런 문제들로 이제 커플들이 성생활에 대해서 상담을 하러 오게 된단 말이죠. 근데 물론 이제 메디컬 이슈가 실제로 신체적인 이슈가 뭐 있어서 병원에 가야 되는 부분도 있을 수 있지만 굉장히 많은 부분 이게 관계와 심적인 문제에서 이 일들이 생겨서 결국은 그런 거를 개선하는 데 힘을 쏟아야 되거든요. 그래서 결국은 좀 퀘스천해 볼 수 있는 것은 성관계를 해봐야 내가 이 사람하고 계속 판타스틱한 성관계를 갖는 거를 체크할 수 있는 그런 게 아니라 내가 이 사람하고 관계적으로 얼마나 서로 잘 맞춰가고 서로 의견을 조율하고 듣고 서로 위하는 마음이 있고 그 관계가 얼마나 끈끈한 관계인가를 보는 게 더 중요한 거예요. 그렇다면 성관계도 분명히 이렇게 잘 결혼하고 나서 잘 이렇게 조율해 나갈 수 있는 부분인 거죠. 좀 부끄럽지만 하나도 안 부끄러워요. 내가 결혼한 저희가 부끄럽니까? 저희는 당당합니다. 혹시 왜 저에게 오죠? 저희는 부끄럽지 않아요. 이게 너무 좋은 질문이었던 것 보시는 같아요. 시청자들이 맞아요. 부끄러우실 너무 수 좋은 귀 막지 마세요 지금. 다 들으세요. 귀 열고 있는 거 자막으로 나갑니다. 하고 있는 거 다 네. 알아요. 근데 그 혹시 그 질문도 우리가 던져보면 좋을 것 같아요. 이제 사실 이제 우리가 크리스찬이지만 우리가 혼전 순결을 지키지 못한 경우도 있거든요. 근데 우리가 그것을 지키지 못했을 때는 또한 어떻게 해야 할까? 혹시 셀프 질문하시고 셀프 답. 우리 혹시 청년들의 대답은 또 어땠는지 또 궁금하기도 하고. 질문해 주시죠. 아니 근데 그러면 그런 질문을 가지고 있는 청년분들도 많이 있을 거라고 생각하는데 다른 죄들처럼 혼전 순결을 지키지 못하는 것도 한 가지의 죄라고 칭한다면 저희가 뭐 사람을 미워하거나 뭐 이렇게 하는 것처럼 간음을 하고 혼전 순결을 지키지 못한 그런 죄를 지었다면 그 상황 속에서는 어떻게 하나님 아버지께 나아가고 그 관계 연인과의 관계도 어떻게 숙제처럼 풀어가야 하며 하나님께는 어떻게 나아가야 하며 주위 사람들 친구들한테는 어떻게 대해야 하는지. 일단은 그런 것 같아요. 이제 혹시라도
이 혼전 순결을 지키지 못했다라는 죄책감과 또 정죄감 가운데 있는 청년들이 있다라면 절대 그러지 않아도 된다라는 것을 좀 말해주고 싶고요. 그 이유는 이거는 혼전 순결을 지키지 못했다라는 어떤 이런 죄뿐만이 아니라 우리가 일상을 살아가면서 그 외에 수많은 죄들을 더 많이 짓잖아요. 우리가 죄인으로서. 근데 이 십자가의 은혜가 무엇이냐? 우리의 모든 죄를 이미 십자가에서 또 앞으로 지을 모든 죄도 예수님의 그 십자가로 우리를 용서하시고 또 그 보혈의 능력으로 우리를 깨끗게 하셨다라는 거잖아요. 그래서 우리가 이거를 믿는다라면 우리가 그 혼전 순결을 지키지 못하는 그런 죄를 지었을지라도 그 은혜를 기억하면서 우리가 그런 죄책감과 정죄감에 빠질 필요는 없다라고 말해주고 싶고요. 하지만 이제 더 중요한 거는 무엇이냐면 우리의 일상에 분명히 또 반복적으로 습관적으로 짓는 죄들이 있을 거예요. 근데 이제 우리가 이 혼전 성관계에 대해서만큼은 좀 우리가 정말 피 흘리게까지 싸워야 할 필요가 있다라고 좀 생각이 드는데 만약에 우리 안에 그러한 어떤 혼전 성관계를 계속 갖게 되는 그런 연인 관계라면 또 내가 서로가 또 예수님을 믿는 관계라면 이 부분에 대해서 서로가 좀 하나님 앞에 개인적으로 나가고 또 서로가 이 이야기를 솔직하게 하나님 안에서 할 필요가 있다라고 좀 생각이 들어요. 그러니까 내가 정말 예수님을 믿고 또한 우리가 이 혼전 순결을 지키지는 못했지만 우리가 이 말씀을 기억하고 또 하나님이 중심이 돼서 우리가 이거를 지키겠다. 그러니까 나 혼자 의지를 먹고 하면 안 되죠. 그러니까 서로가 그런 마음이 있어야 되니까 좀 이거를 솔직하게 나누면서 좀 우리가 하나님을 계속 서로가 바라볼 수 있도록 좀 하면은 좋지 않을까 좀 이런 생각이 들고요. 그리고 또 한 가지는 개인적으로도 그런 것 같아요. C.S. 루이스가 성적인 유혹에 대해서 얘기를 할 때 이런 말씀을 하셨는데 이제 새가 머리 위로 날아가는 거는 막지 못하지만 새가 머리 위에 둥지를 트는 거는 막을 수 있다. 그러니까 우리 안에 이런 성적인 생각, 이렇게 음란한 생각이 분명히 들어올 때가 있지만 이게 내 안에 내 삶에 둥지를 트지 않게끔 할 수 있는 것은 내 몫이고 나의 책임이라는 거죠. 그래서 이거는 좀 우리 젊은 청년들이 정말 피 흘리기까지 싸워야 하는 그런 부분이 아닌가 좀 이런 말씀을 좀 드리고 싶습니다. 네. 주브라주님 뭐 한마디 하실 말씀 있으세요? 너무 잘 얘기해 주셔서요. 하나님께 솔직하게 그것들을 가지고 나와서 기도하는 것 그리고 이제 전우사님이 너무 잘 이야기해 주셨기 때문에 그분들의 입장보다는 주변에서 바라보는 시선에 대해서 같이 얘기를 하자면 정말 정죄하거나 판단하고 손가락질하는 그런 게 아니라 함께 더 사랑으로 그것들을 품어가고 정말 그리스도가 교회를 사랑하는 것처럼 예수님께서 교회 사랑해 주신 것처럼 이렇게 같이 그 허물도 품어갔으면 좋겠다 그런 마음 전하고 싶었습니다. 감사합니다. 그럼 우리 이제 슬슬 다음 질문으로 좀 넘어가야 될 것 같은데 예, 첫 번째 질문으로 이제 좋은 말씀들이 많이 나와서 이제 두 번째 질문 무엇이죠? 두 번째 질문. 근데 저는 아직도 안 한 거 맞는 것 같은데. 아니 이제 두 일단 번째 넘어가고. 질문이에요? 네, 이제 두 번째예요. 아니, 두 번째 토픽. 5 more to 두 go. 번째 토픽. 근데 진짜 저는 더 있어요. 장난 이거 다 아니네요. 생각하고 있을 거. 물어보세요. 나 얘기하고 갈까? 네, 하세요. 아니 근데 이거는 약간 이분들이 이렇게 그러니까 답이 있으셨는데 약간 직접적으로 질문을 안 던져서 이걸 대답을 안 했다고 생각하실 수도 있을 것 같아서요. 직접적인 게 뭡니까? 예를 들면 예. 그냥 한 연인과 한 연인의 관계 안에서만 혼전순결을 지키면 되는 것이다. 한 연인. 그러니까 바람만 피지 않으면 아, 그것이 혼전순결이다. 누가 그래요? 라고 청년분들이 있었어요. 설문지 조사 안 하셨어요. 아니 설문지 정리는 자, 근데 시행이 이게 네. 그 부분에 대해서 우리가 계속 생각을 해야 되는 게 이런 것 같아요. 우리가 예수님을 믿으면 우리는 새로운 피조물이 되는 겁니다. 여러분 믿으시죠? 아멘. 여러분 아멘. 믿으시죠? 새로운 피조물이 되는 거예요. 근데 이게 뭐냐면은
우리가 새 사람이 되는 거예요. 그러니까 우리의 옛 사람은 죽고 이제 예수 그리스도 안에 새 사람이 되는 건데 이게 무슨 말이냐면 내 안에 이제 이렇게 생각하면 될 것 같아요. 이제 이스라엘 이제 출애굽 당시에 이제 이스라엘 백성들이 애굽에서 400년을 살잖아요. 그러면 400년 동안 그 애굽이라는 땅이 이제 상징하는 거는 이제 세상인데 이 세상에서 400년을 살았다라면 그 세상의 때가 얼마나 많이 묻었겠습니까? 그러니까 모든 생각과 가치와 문화와 그 사람의 이런 생각하는 모든 것들이 세상적으로 그냥 때가 묻은 거예요. 자, 근데 이 이스라엘 백성들이 400년을 그렇게 살고 이제 하나님의 은혜로 구원을 받고 이제 새로운 피조물로 나아가요. 근데 여전히 그 묵은 때들이 계속 남아 있어서 하나님 앞에 불평하고 불만을 가지고 계속 예전의 모습으로 돌아가려고 하잖아요. 근데 그게 우리의 모습이라는 거예요. 근데 하나님은 율법을 주시고 그리고 성막을 짓게 하시고 또 하나님이 어떠한 분인지를 모세를 통해서 또 이스라엘 백성들에게 계속 선지자들을 통해서 계속 가르쳐 주세요. 그러니까 하나님이 하시는 작업은 무엇인가? 이스라엘 백성들이 이제는 세상에 속한 사람이 아니라 하나님의 자녀로 백성으로 새로운 피조물이 되어서 하나님의 백성으로 살아갈 수 있도록, 그러니까 하나님의 마음과 생각과 가치와 그 모든 것들을 가지고 살아갈 수 있도록 하나님은 역사하신 거죠. 이제는 예수 그리스도를 통해서 우리에게 그렇게 역사를 하신 거예요. 근데 우리 안에도 여전히 묵은 때가 있다라는 거야. 이게 뭐냐면은 성관계를 생각할 때 자꾸 우리 안에 드는 마음은 분명 하나님의 말씀은 결혼 관계에서 결혼이라는 언약의 관계를 통하여서 우리에게 허락하신 성관계인데 그게 하나님의 기준이고 우리가 누릴 수 있는 그 성관계인데 우리 안에 묵은 때, 이 세상적인 묵은 때는 무엇이냐면 do whatever you want. 그러니까 너가 하고 싶은 대로 해라. 성관계도 그냥 너가 결혼하지 않아도 연인끼리 사랑하는 관계라면 너가 사랑하잖아. 사랑하면 할 수 있는 거 아니야? 그러니까 이게 사실은 세상적인 가치라는 거예요. 그러니까 이런 어떤 묵은 때가 우리 안에 있기 때문에 자꾸 어쩌면 우리가 예수님을 믿는다고 말은 하지만 계속 이런 질문들, 이런 생각 가운데에서 넘어지는 이유가 아닌가. 근데 그때마다 우리가 정말 믿음 안에서 싸워야 하는 것은 말씀으로 돌아가야 된다는 거예요. 그러니까 하나님으로 돌아가야 된다는 거예요. 그러니까 사랑하니까 할 수 있어 이게 아니에요. 그러니까 하나님을 사랑하면요, 우리가 말씀을 사랑하게 되어 있고 하나님을 사랑하면 내 연인을 바라보는 그 관점이 바뀌게 된다라는 거예요. 그러니까 예전 같은 경우는 내 연인을 바라볼 때, 난 사랑하니까 이 여자랑 잘 거야. 자는 건 괜찮아. 근데 하나님을 바라보고 내 여자친구, 남자친구를 바라보니까 그렇게 바라봐지는 것이 아니라 하나님의 말씀의 렌즈로 이 여자를 사랑하게 되고 또 이 여자를 생각하게 된다라는 거예요. 그러니까 완전 이 프레임 자체가 바뀌는 거죠. 근데 사실은 그게 하나님이 우리를 빚어가시는 그런 어떤 성화의 모습이 아닌가. 그러니까 하루아침에 일어나는 것은 아니지만 우리가 계속 말씀 안에 거하고 말씀이 기준되는 그 삶을 살아가다 보면은 우리 안에 그런 세상의 묵은 때들도 자연스럽게 없어지고 성관계가 그냥 내가 연인 관계에서 뭐 사랑하는 관계를 누리는 게 아니라 이거는 결혼이라는 관계를 통해서 누릴 수 있는 거구나. 그 안에 진짜 하나님이 허락하신 기쁨이 있구나. 내가 혼전순결을 지켰을 때 결혼이라는 관계를 통해서 성관계를 가졌을 때 오는 그 기쁨은 그 어떠한 기쁨보다 더 크구나. 이거를 좀 더 느낄 수 있지 않을까. 이런 생각이 듭니다. 동의는 하는데요. 동의해요. 네. 근데 이런 생각을 가진 청년들도 있을 것 같아요. 결혼이라는 관계가 그렇게 크나큰 축복이고 이제 만남의 축복이 있다면 뭔가 그 사람의 성관계를 포함한 모든 면을 겪어보지 않고 결혼이라는 약속과 언약과 어떻게 보면 좀 나쁘게 말하면 계약
같은 관계로 들어가는 게 음. 위험한 게 아닌가. 그 사람의 음. 모든 면을 모르는데 저희가 음. 핸드폰 약정을 하더라도 꼼꼼하게 따지고 뭐 이렇게 사인을 해야 이제 2년 동안 나한테 책임이 돌아오는 건데 결혼이라는 평생을 책임져야 하고 함께 해야 하는 관계를 어떻게 그런 부분을 겪어보지 않고 나아갈 수 있을까? 왜냐면 성관계가 하나님이 주시는 선물이지만 그리고 결혼이라는 관계가 저희에게 디자인을 해주신 선물이라면 그걸 어떻게 겪어보지 않고 알 수 있을까라는 질문을